హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మనం ఈ వీడియోలో ఈ బుజ్జి ఫ్యాన్ హీటర్ చూద్దాం. ఇది సమ్మర్లో ఫ్యాన్లా వర్క్ అవుతుంది, వింటర్లో హీటర్లా వర్క్ అవుతుంది. ఇది వచ్చేసి టైమర్ అనమాట. ఫస్ట్ మనం ఇది చూద్దాం. ఇది ఫ్యాన్, ఈ సింబల్లో పెడితే ఫ్యాన్ ఆన్ అవుతుంది, ఈ సింబల్లో పెడితే హీటర్ ఆన్ అవుతుంది, హీటర్ 1. అండ్ ఇది వచ్చేసి హీటింగ్ కొంచెం ఎక్కువ వస్తుంది. ఆ తర్వాత ఇది దేనికి వర్క్ అవుతుంది అంటే ఇది టైమర్ అనమాట. ఆటోమేటిక్గా కొంచెం రూమ్ వేడైన తర్వాత దాని అంతటికి అది ఆన్ అవుతుంది, ఆఫ్ అవుతుంది. సో మనం దీన్ని పర్టికులర్గా ఆఫ్ చేయాల్సిన అవసరం లేదు. సో స్విచ్ ఆఫ్ చేస్తేనే పూర్తిగా ఆఫ్ అవుతుంది. అండ్ ఇలాంటి హీటర్స్ అనేవి ఇంట్లో ఉంటాయి. ఈ హీటర్స్ వేడి సరిపోకపోతే ఇలాంటి హీటర్స్ కొనుక్కోండి. ఇవి రెండు రకాలుగా ఉపయోగపడుతుంది కాబట్టి ఆన్లైన్లో దొరుకుతాయి, బయట షాప్స్లో కూడా దొరుకుతాయి. ఫ్యాన్ హీటర్స్ అని అడగాలి. ఇంకా వీటిల్లోనే డిఫరెంట్ మోడల్స్ కూడా ఉంటాయి. చూసుకొని ఇంట్రెస్ట్ ఉంటే తీసుకోండి.